พ่อแม่เอ๋ย เพิ่นว่าทำทาน เพิ่นว่าไว้สร้างบ้านใหม่ในสวรรค์ ไปสร้างสรรค์วิมานทองอยู่ภายสวรรค์ฟ้า ปราสาทสูง 1,500 เป็นบุญญาเฮาสร้างก่อเด้น้อ มุ่งมณีส่อฟ้ามีผลได้จากปอนทาน ขอเชิญเด้อ ขอเชิญทุกๆ ท่านสร้างไว้อยู่วิมานแสน สร้างอยู่แดนสวรรค์ทอง ให้ไปครองสวรรค์ฟ้า เมืองสวรรค์หากเป็นเมืองเริงร่า อัปสรฟ้อนออกท่าเด้น้อ สะออนเด้ สร้างไว้สา บาดหามุดมอดเมี้ยน สิเมือฟ้านั่นแน่นอน เมืองสวรรค์บ่มีทุกข์เดือดร้อน ดินบ่อนอยู่บ่มีจองเด้อ เมืองสวรรค์เป็นเมืองทอง บ่ได้จองสถานที่ เมืองสวรรค์บ่มีไผเป็นหนี้ ธ.ก.ส. หนี้เงินล้าน ดินดอนกะบ่มีโฉนด บ่มีโทษมาเกิดขึ้น เอาเงินจ้างเรื่องที่ดิน เมืองสวรรค์ทุกข์เขตสิ้น ดินนั่นแม่นดอกทองคำ พ่อแม่เอ๋ย บ่มีกิน บ่มีดินมาแกม ล้วนแต่ทองคำล้วน ขอเชิญชวนฝูงเจ้าให้ทำทานดอกโปรยหว่านนำกันเด้อ สิไปสร้างหมู่บ้านสวรรค์ฟ้าสง่าศรี จงทำทานเถิดน้องพี่ ทำให้ถี่เรื่องกองบุญ จงลงทุนพอสมควร สร้างก่อแปงดอกเมืองบ้าน อย่าสิกลัวเกรงย้านความดี ให้รีบก่อเด้อพ่อเด้อ เด้อแม่เด้อ อย่าสิรออยู่ซ้า ให้ทำสร้างแต่ละวัน การทำทานว่านี้นั้น บ่แม่นเฮ็ดให้เสียหาย อย่าทานหลายเกินควร ให้ค่อยทานเป็นวันมื้อเด้อผู้ฟังเด้อ เกิดเป็นคนอย่าเป็นคนหัวดื้อ ฟังคำสอนพระชี้แจง คันเป็นนากะเป็นนาบ่แล้ง มีฮวงข้าวถ้าเกี่ยวกอ การทำทานอย่าเฮ็ดใจให้ท้อ ให้สร้างก่อพอประมาณ ฮู้จักทานเอาบุญจั่งสิมีดอกรายได้ จงทำทานเอาไว้ หวังเอาไปใช้ชาติใหม่เด้อแม่เด้อ เด้อพ่อเด้อ ชาติสิมาเฮากะสิได้เอาไปใช้ดอกแน่นอน ไผทำบุญสิบ่เกิดเดือดร้อน สิไปบ่อนแดนสวงพุ้นแล้ว บุญสินำมาควงไปอยู่เมืองสวรรค์พุ้น การทำบุญอย่าสิทำให้มันวุ่น จงทำใจให้สว่าง เป็นหนทางขึ้นชั้นฟ้า เมือหน้าบัดหาตายแท้แล้ว พ่อแม่เอ๋ย ผู้ฟังเอ๋ย สิบนิ้วอันไร้แหวนนะครับ สองแขนนบจอกอกะขอกล่าวว่านะครับ สวัสดีครับ ขอสวัสดีไปยังคุณพ่อคุณแม่ ยาเอื้อยยาอ้าย น้องนุ่งลุงป้าน้าอา พี่น้องทาง สปป.ลาว ทุกหม่องกะละแม่นทุกบ่อน มื้อนี้นะครับ เอากลอนผญาเชิญชวนมาทำทานสร้างบ้านไปสวรรค์ มาฟังคำแปล พ่อแม่เอ๋ย เพิ่นว่าทำทาน เพิ่นว่าไว้สร้างบ้านใหม่ในสวรรค์ คือเฮาทำทานเนี่ย เพื่อเฮาสิไป อย่างน้อยก็สวรรค์ สวรรค์หรือเกิดเป็นมนุษย์ เป็นมนุษย์ก็เป็นผู้มีมนุษย์สมบัติ สวรรค์ก็สวรรค์สมบัติ นิพพานก็นิพพานสมบัติพุ้นเด้ สร้างบ้านใหม่ไปสวรรค์นะ ไปสร้างสรรค์วิมานทองอยู่ภายสวรรค์ฟ้า คือเฮาไปสร้างวิมานทองของเฮาเอาไว้ มันสิเป็นปราสาทวิมานทองของเฮา บ่ได้มีอิฐมีปูนคือจั่งซี้เด้ ปราสาทสูง 1,500 เป็นบุญญาเฮาสร้างก่อ สูง 1,500 สูง 3,000 ก็แล้วแต่บุญญาบารมีเป็นของทิพย์ของเฮาที่เฮาสร้างเฮาก่อเอาไว้ มุ่งมณีส่อฟ้ามีผลได้จากปอนทาน มุ่งมณียกส่อฟ้าใบระกา คือนางสุธรรมานี่ ยกส่อฟ้าใบระกา เห็นบ่ สร้างนำมัคคะมานพ มัคคะมานพก็ไปเกิดเป็นพระอินทร์หรือท้าวมัคควานนั่นนะ ส่วนนางสุธรรมาก็เกิดไปแล้วก็ไปเป็นศาลาสุธรรมายกส่อฟ้าใบระกานำผัว ได้แล้วเนี่ยนะ นิทานนกกระยางขาวเนาะ เดี๋ยวมื้อหลังเอามาเว้า เนี่ย คือเฮาสร้างเอาไว้มันก็กินผลบุญของเฮา ดังนั้นจึงขอเชิญเด้อ ขอเชิญทุกๆท่าน สร้างไว้อยู่วิมานแสน สร้างอยู่แดนสวรรค์ทอง ให้ไปครองสวรรค์ฟ้า ขอเชิญพี่น้องมาสร้างบุญนำกันเด้อ ทำบุญร่วมสาดตักบาตรร่วมขัน ปลูกต้นไม้ร่วมต้น สร้างกุศลร่วมกัน มาฝากชื่อไว้เป็นบุญ ฝากนามสกุลไว้ สร้างบารมี ฝากความดีไว้กับพระศาสนา กับตนกับโตเฮา สิได้ไปขึ้นสวรรค์ชั้นฟ้า เทวดาฟ้าย่อนย่อนซั้นตั๊วเนาะ เมืองสวรรค์หากเป็นเมืองเริงร่า อัปสรฟ้อนออกท่า เมืองสวรรค์ก็สิมีเทพอัปสรมาฟ้อนมาต้อนรับพุ้นเด้ อยู่นำข้างนำแอวฟ้อนรินนั่นให้กิน บ้า คิดแล้วมาอยากไปแท้วะ อยากไปก็เฮ็ดบุญติล่ะ สร้างไว้สาบัดหามุดมอดเมี้ยน สิเมือฟ้านั่นแน่นอน สร้างไว้บัดตายแล้วเพิ่งพา คือคนเฮาละหายตายจาก มีแต่บาปกับบุญ ก็ย้อนผลทานเท่านั้นเด้อ ผลทานจงดลให้พ้อแต่สิ่งดีๆ คนฮักมีมาหอม อย่าได้เผยกลิ่นอาย ได้สุขหทัยเสมอหน้า ทั้งปัญญากับฉลาด ขอให้สมมาตรแหม่งแดงใต้มนุษย์คน เพิ่นว่า เมืองสวรรค์บ่มีทุกข์เดือดร้อน ดินบ่อนอยู่บ่มีจอง เมืองสวรรค์บ่มีทุกข์อยากร้อน บ่มีทุกข์เด้ บ่มีทุกข์ว่าเป็นหนองเป็นบ่ทุกข์นั่นทุกข์นี่ เรื่องอาหารการกิน ดินก็บ่ต้องจอง บ้านเฮาดินจองดินซื้อกัน แม่นบ่ เมืองสวรรค์เป็นเมืองทอง บ่ได้จองสถานที่ เมืองสวรรค์บ่มีไผเป็นหนี้ ธ.ก.ส. หนี้เงินล้าน แล้วก็ดินโฉนด แม่นบ่ สวรรค์บ่มีหนี้เด้ บ่มีหนี้ บ่มีสิน หนี้ ธ.ก.ส. หนี้เงินล้าน หนี้คนข้างๆบ้าน หนี้รัฐบาลก็บ่มีเด้ นั่น มันดี มันดีจั่งซั้น บ่เป็นหนี้เป็นสิน บ่มีโทษเกิดขึ้น เอาเงินจ้างเรื่องที่ดี บ่มีโทษหยัง บ่มีเอาเงินจ้าง เอาเงินซื้อบ่ได้ มันเป็นของทิพย์ ทุกอย่างเป็นของทิพย์ ย้อนบุญกุศลของเฮามันลอยมา เพียงแค่นึก เพียงแค่คิด อยากกินพิซซ่า อยากกินหมูกระทะ อยากกินชาบู อยากกินปลาแซลมอน อยากกินซกเล็กลาบลีบ ลอยมาหาเราเด้ มันเป็นจั่งซั้นเด้ มันเป็นของทิพย์ อยากกินบ่ล่ะ อยากกิน เฮ็ดบุญหลายๆ เมืองสวรรค์ทุกเขตสิ้น ดินนั่นแม่นทองคำ บ่มีดินมาแกม ล้วนแต่ทองคำสิ้น เมืองสวรรค์น่ะเป็นแผ่นทองคำ เป็นปราสาทราชบริวารของไผของมัน แล้วแต่อานิสงส์ผู้ใดสร้าง สิมีปราสาทน้อย ปราสาทใหญ่ นางอัปสรอัปสรหลายปานใด ย้อนผลบุญกรรมนำแต่งให้เฮาไปเกิด นั่น จึงขอเชิญพวกหมู่เจ้าให้ทำสร้างโปรยหว่าน เพิ่นสิไปสร้างบ้านสวรรค์ฟ้าสง่าศรี จารย์ครูพงษ์มาเชิญชวนพี่น้อง อยากให้ทำบุญทำทาน บุญมื้อเช้าตักบาตรจังหันเด้อ บุญกลางวันแต่งเพลคอยค่ำ บุญยามค่ำกะเข้าวัดฟังธรรม บุญยามแลงแต่งขันม่วนดอกไม้ คันแม่นเดิกซักไซ้กะคิดฮ่ำภาวนา ให้รักษาครองคุณบ่อนบุญของเฮาไว้ อย่าได้ไล่ว่างเว้น ให้บำเพ็ญทุกเช้าค่ำ อานิสงส์ที่เฮาเฮ็ดเฮาทำ กะสิซี้บอกให้ละเฮาได้ไปสวรรค์ละแม่เอ้ยละพ่อเอ้ย จงลงทุนพอสมควรสร้าง ก่อแป๋งเมืองบ้าน อย่าสิกลัวเกรงย้าน ความดีให้รีบก่อ อย่ารีรออยู่ช้า ให้ทำสร้างแต่ละวัน คือเฮาต้องทำเอาไว้ บุญเท่านั้นที่จะติดตัวทั่วทุกทิศ บุญเป็นมิตรของเราทุกเช้าค่ำ บุญจะอยู่เฝ้าชิดคอยติดตาม บุญจะนำความสุขทุกนาที นั่นนะ ต้องทำไว้แต่ละวันเนาะ บ้านเฮาเก่งอยู่ดอก ยามมื้อเช้าเพิ่นทำบุญตักบาตรใส่บาตรหยาดน้ำ บางคนไปจังหัน บางคนก็ฝากกัน โอ้ย สาธุอนุโมทนาน้อมเด้อ ให้มีแต่สุขกับมั่ง มีแต่ฮั่งกับมี ร่ำรวยเป็นเศรษฐี มั่งมีเงินล้านทุกท่านทุกคนเด้อ เอา การทำทานบ่มีนั่น บ่แม่นเฮ็ดให้เสียหาย อย่าทานหลายเกินควร ให้คอยทานเป็นวันมื้อ การทานบ่แม่นว่าเฮาเฮ็ดแบบทานหลายๆ บางคนทานเกินโต ทานเอาหน้า เห็นเขาทาน 100 ก็ย้านเสียหน้า ก็ทาน 100 ลางเทื่อทาน 200 ขี่เขาก็มีเด้ คู่มื้อนี่เห็นคันผู้ซ่อยทาน 100 ผู้ใหญ่บ้านก็ต้องทานสอง กำนันทาน 500 พุ้นเด้ เพิ่นทานขี่กัน คือทาน การทำบุญนั่นแล้วแต่ศรัทธา เป็นสิขู่เข็ญบังคับ ข่มเอานี่เซาโลด บ่เป็นบุญสิเป็นโทษ พาโตให้ตกต่ำ บ่ทันสายบ่ทันค่ำ ศรัทธาแฮงบุญแก่งกล้า ให้ทำสร้างส่วนกุศล คือให้ทำตามได้ให้ตามมี อย่าไปทำขี่กัน อย่าไปทำเฮ็ดใส่กัน เห็นเขาทำทาน เบิ่งกูซังมันแต่ปากกา กูสิทำขี่มันก็จะทำเฮ็ดใส่มันกันนะ ว่าซั่นปะ อันนั้นมันบ่มีเจตนาเด้อ ทำบุญเจตนาบ่พร้อม ผลบุญบ่เต็มส่วน บุญคันบ่เพียรก่อสร้าง สิหลายได้ส่ำใด เพิ่นว่าไว้แม่นบ่ล่ะ เอา ฮอดไสล่ะ เกิดเป็นคนอย่าเป็นคนหัวดื้อ ฟังคำสอนพระซี้บอก คันเป็นนาก็เป็นนาบ่แล้ง มีฮวงข้าวถ้าเกี่ยวเกาะ คือเฮาเป็นคนก็ต้องฟังคำพระสงฆ์องค์ข้าเจ้าเพิ่นบอกให้ทาน รักษาศีล เจริญจิตภาวนา อย่าเป็นคนหัวดื้อ บ่เชื่อบาปบุญคุณโทษ วัดก็บ่เข้า เหล้าบ่ขาด อย่าไปเฮ็ดไปทำ คันเป็นนาก็เป็นนาบ่แล้ง มีฮวงข้าวถ้าเกี่ยวเกาะ คันเปรียบเป็นนาข้าวก็มีฮวงข้าว บ่เป็นนาแห้งแล้ง บ่แม่นท่งกุลาแห้งคือสมัยแต่กี้ ให้มีนามีข้าว มีเกี่ยวมีเกาะ นาบุญของเฮาก็คือพระสงฆ์องค์ข้าเจ้า พระสงฆ์ข้าเจ้าเนี่ยเป็นบุญ เป็นนาบุญ นาบุญยิ่งใหญ่กว่าพระสงฆ์องค์ข้าเจ้าบ่มี เห็นบ่ การทำทานอย่าสิเฮ็ดให้ท้อ ให้สร้างต่อพอประมาณ ฮู้จักทานเอาบุญจั่งสิมีรายได้ บางคนทานหลายใจมันท้อ หลายคนก็บอก เอ๊ะ เฮามาทำบุญทุกมื้อทุกเวลา คือบ่เห็นถืกสามโต คือบ่ร่ำบ่รวย บัดเขานั่นนะ กินเหล้า ตีหัวหมา ด่าแม่เจ๊ก เฮ็ดชั่วจั่งซั้นจั่งซี้ มันร่ำมันรวย ลางเทื่อมันเกิดการเปรียบเทียบ มันท้อ ฉะนั้นการทำบุญทำดีเพื่อดี บ่แม่นว่าทำให้คนมาญ้อง หรือทำให้มันรวย คือเหตุที่เฮาบ่รวยญ้อนว่าบ่ได้เฮ็ดบุญในชาติก่อน เกิดมาในชาตินี้มันทุกข์ก็จำเป็น เพราะมีกรรมมีเวร จ่องนำจำใส่ กรรมเฮาได้ทำมาแต่ชาติก่อน จั่งได้ทุกข์ยากฮ้อนคราวนี้บ่ห่างมี ชาติก่อนกี้เฮาตะหนี่บ่ทำทาน เกิดมาในสงสารจึงทุกข์จนหนได้ ให้เฮาจำเอาไว้ทีหลังแก้โตใหม่ กระทำทานเฮ็ดไว้บุญสิได้ส่งนำ เจ้าอย่าซ้ำตินำว่าคนจน คันเฮาทำบุญกุศลยากจนสิหายได้ ให้เฮาจำเอาไว้ทำบุญอย่าได้ลาเด้อ รวมพลังศรัทธาผู้ละหลายละหน่อยให้มันได้ตื่มกัน ค่อยเฮ็ดค่อยทาน แฮ่งทาน แฮ่งได้ แฮ่งให้ แฮ่งมี ทานมาแล้วก็ไหลหากลับเฮาคือเก่า มันหากไหลหลั่งเข้าพันเท่าหมื่นทวี ฮู้จักทานเอาบุญจั่งสิมีรายได้ นั่นน่ะ จงทำทานเอาไว้ หวังเอาไปชาติใหม่ คนเฮามันเกิดแล้วก็ต้องตาย บ่มีผู้ใดบ่ตาย เฮาบ่จักว่าเฮาสิไปเกิดเป็นคนทุกข์ยากฮ้อน แต่เฮาสร้างบุญญาบารมีเอาไว้ มันก็มีความดีติดตนติดตัว เพราะคุณงามความดีบารมีมวลนี้ มันกินข้ามภพ มันกินข้ามชาติ มันบ่ได้กินคาบเดียว เฮาซื้อสิ่งซื้อของซื้อมาเฮ็ดกินแล้ว กินคาบเดียวไปแล้วก็เบิด บุญกุศลเฮาทำบุญทำทาน บาทหนึ่ง 2 บาท 3 บาท 4 บาท 5 บาท 10 บาท 100 บาท ทานตามได้ให้ตามมี มันกินข้ามภพ มันกินข้ามชาติ ไผทำบุญสิบ่ได้เดือดร้อน สิไปบ่อนแดนสวง ผู้บุญสินำมาควง ให้ไปสู่สวรรค์พุ้น คือบุญเนี่ยมันสิปกปักรักษา เทวดาคุ้มครอง บุญแล่นทับทรัพย์แล่นเต็ง ให้ไปเกิดในสวรรค์พุ้น พุ้นเด้ การทำบุญอย่าสิทำให้มันวุ่น จงทำใจให้สว่าง เป็นหนทางขึ้นชั้นฟ้าเมื่อหน้าบัดหาตาย พ่อแม่เอ้ย แม่นบ่ คือทำบุญให้มันใสสว่าง จิตใจอย่าว้าวุ่น อย่าเถียงกัน ผัวเมียก็อย่าเถียงกัน การทำบุญนี่อย่าไปเว้า อย่าไปเคียด ไปขม ไปเว้าพื้นลูกเขยลูกใคร่ อย่าไปเว้าเรื่องโศกเศร้าเหงางันรันทด อย่าไปเว้าเรื่องหวยแดกหวยกิน หรือหนี้ ธ.ก.ส. หนี้เงินล้าน ทำบุญให้จิตใจบาน นึกถึงบุญกุศล เห็นหน้าพระสงฆ์สาธุ จกข้าวใส่บาตร กำลังใส่ก็ดีใจสาธุ ใส่แล้วก็สาธุนำ นั่นมันจั่งซั้นจั่งถูกต้องเด้อ มีเจตนาพร้อมให้ใจใสสว่าง การทำทานทำจิตใจให้ใส เป็นหนทางขึ้นชั้นฟ้าเมื่อหน้าบัดหาตาย คือทุกคนมันหนีบ่ได้คือความตาย ความตายนี่แขนคอคู่บาด ย่างไผกะแขนอ่อนต่อนเสมอด้ามดังกัน เพิ่นว่าหลบแสงแดดแผดเผาก็เข้าร่ม หลบลมฝนเข้าถ้ำกำบังหาย หลบเคราะห์กรรมยากเย็นไม่เว้นวาย หลบความตายไม่พ้นเป็นจนใจ คันแม่นมีเงินซื้อได้ก็สิเอาเงินมาซื้อชีวิตคือกัน มันซื้อบ่ได้ มันบ่ฮู้จักว่าเฮาสิตายเวลาใด แต่สิ่งที่เรากระทำไว้คือคุณงามความดีบารมีแห่งทานศีลภาวนา ก็จะนำพาให้เรานั้นไปสวรรค์ชั้นฟ้าเด้อแม่เด้อ เด้อพ่อเด้อ นั่นเด้อ เจ้ามาทำทานแล้วนั่น ให้อายุมั่นขวัญยืน มีทั้งเงินคำแก้วแนวใดให้มีลื่น นอนกลางคืนตื่นฮุ่งเช้า สมพรเจ้าปรารถนาเด้อ อย่ามีเจ็บมีจนแค้นแสน เงินคำอย่าได้ลา มีทั้งโชควาสนาการงานก้าวหน้า อุปสรรคนั่นอย่าสู่มี สิ่งบ่ดีมีอยู่นั่นให้กลับหาย อย่าได้เกิด พรประเสริฐทุกสิ่งนั้นบันดาลให้ดอกมั่งมี สุขกับมั่งฮั่งกับมีเด้อพี่น้องเด้อ อ้าว มื้อนี้เวลาเบิด เบิดเวลาก็โจ๊ะจากกันซะก่อนเนาะ ก่อนสิอำลาพาจากก็ขอบพระคุณพี่น้อง ที่กดไลค์กดแชร์คอมเมนต์ให้แรงจิตแรงใจ ให้มีแต่ความสุขเด้อ ให้จารุลาภได้สมดงมโนรส ปรากฏในเมืองคน อย่าทุกข์จนเงินใช้ แพสบหรือสร้อยนิลพลอยเพชรร้อย สั่งมโนมัยใจหวัง อยากได้หยังก็ให้หลั่งล้น อย่าจนให้ทุกแนว เฮ็ดเพียงตีนก็ให้เจ้าขึ้นเพียงตาเด้อพ่อเด้อ เฮ็ดเพียงตาก็ให้เจ้าขึ้นเพียงเก๊าเด้อแม่เด้อ ให้เงินไหลหลั่งเข้าโฮมเต้าอย่านาน ให้เงินแสนแล่นใส่บ้าน เงินล้านแล่นใส่มือ แล่นใส่มือเด้อ คันเต็มมือแล้วก็ยื่นมาให้จารย์ครูพงษ์ถือนำแหน่เด้อ จักแบงก์สองแบงก์ก็ได้ดอก เอ้า อย่าเจ็บ อย่าจน อย่าหม่น อย่าหมอง อย่าฮ้อง อย่าไห้ อย่าไข้ อย่าโซ อย่าหัวโตก้นปอด แล้วอย่าลืมคิดฮอดจารย์ครูพงษ์แหน่เด้อ มั่นยืน มั่นยืน สวัสดีครับ